뇌를 발달시키는 교정. 호흡 좋아졌고요. 비염, 코골이, 입호흡 다 없어졌습니다. 그리고 키가 컸고 그다음에 집중력이 더 생겼고. 네, 구독과 좋아요, 알람 설정을 부탁드리겠습니다. 오늘은 제가 만 7세 1개월 된 여자 아이 BGA 사례를 소개해 드리려고 합니다. 상악골, 즉 위턱뼈가 협소한 것인데 여기서 비염, 코골이, 이갈이, 입호흡이 초래된 거죠. 그런 증상을 다 갖고 있습니다. 그 다음에 어렸을 때 태어나자마자 모유수유를 충분히 못했다. 모유수유가 특히 위턱뼈 성장에 상당히 중요한 거다. 젖병수유하고 비교해서 모유수유를 할 때는 뼈 성장에 바람직한 양압이 나오고 젖병수유 때는 턱뼈 성장에 불리한 음압이 나오게 되어 있습니다. 이 아이는 모유수유를 충분히 못했어요. 그러니까 위턱뼈 성장이 그렇게 잘 되지 않은 거죠. 이 치료 계획을 어떻게 세우냐? 우선 위턱뼈를 확장하는 거면 위턱뼈를 확장하면 비강, 코뼈가 확장이 됩니다. 코뼈 붙어 있기 때문에. 그러면 뭐가 치료가 되느냐? 비염, 코골이가 개선이 됩니다. 입호흡도 개선되죠. 그러면서 산소 공급이 증가하게 됩니다. 산소가 몸으로 많이 들어가게 되죠. 그렇게 되면 또 어떤 좋은 결과가 생기냐면 뇌 발달이 촉진됩니다. 산소가 많이 들어가면 그 뇌가 발달하는 데 있어서 가장 중요한 연료는 바로 산소거든요. 특히 전두엽. 이 전두엽은 이 대뇌 중에 가장 중요한 뇌입니다. 그래서 별명이 대뇌의 CEO다, 이런 별명이 있을 정도. 그리고 키 성장이 촉진됩니다. 또 산소 공급이 증가됩니다. 아까 전두엽을 설명했는데 전두엽은 굉장히 중요한 것을 관장하고 있어요. 첫째, IQ. IQ는 바로 학습 능력, 분석력, 암기력, 뭐 이런 것들. 그러니까 입시에 가장 중요한 뇌는 전두엽, 공부, 입시, 각종 시험. 두 번째 중요한 기능은 자기조절 능력. 또 세 번째는 분노 억제 능력. 그런 아주 인간으로서 살아가는데 매우 중요한 일을 전두엽이 담당. 또한 매우 중요한 건 뭐냐면 이 전두엽이 일생을 통해서 성장하는 게 아니다. 만 3, 4세 때부터 급격히 성장하기 시작해서 10세 정도면 성장이 거의 끝납니다. 즉 성장의 골든타임이 있다는 거예요. 그런데 이 아이는 만 7세 1개월이에요. 그러니까 비교적 좋은 타이밍이 온 거죠. 뇌 발달을 시킬 수 있는 2019년 3월 25일 날 BGA 장치를 처음 착용했는데 같은 해 5월 7일 날, 그러니까 쭉 뇌발달 교정기를 끼고 6주 경과했을 때 엄마의 증언이 있습니다. 그 다음에 2020년 8월 20일 BGA 치료가 완료된 후에 엄마로부터 증언을 청취했습니다. 호흡, 비염, 호흡 좋아졌고요. 비염, 코골이, 입호흡 다 없어졌습니다. 그리고 키가 컸고 그다음에 집중력이 더 생겼고. 시중에 이제 프랑켈이라는 장치가 좀 소개된 걸로 알고 있는데 이 BGA는 프랑켈 장치와 형태는 매우 흡사해요. 그렇지만 치료 목표와 기능은 전혀 다르다. 그러니까 BGA는 이거는 뼈 성장이고 뇌 발달. 프랑켈은 치아. 전혀 다른.